바트 하나 있으면 진짜 여기저기 잘 쓰는데 잘 씻어 바트에 넣고 냉장고에 넣어보세요. 그리드 아래로 물이 쏙 빠지니 물러지기 쉬운 수박도 여기에 넣고 뚜껑까지 올 스텐이라 향기가 오랫동안 유지되지 열고 닫기 쉬우니 바쁜 아침에 꺼내 먹기도 너무 좋아요. 전 부칠 때는 진짜 이거만 남겨뒀어요. 이거저거 꺼낼 필요 없이 이걸로 부침가루 묻히고 계란물 묻혀서 바로 후라이팬에 올리고 그리드 위에 올려 기름 빼주기. 재운 고기 위에 채소 올리고 당면 분리한 냉장고에 넣어주면 한 끼 뚝딱 해결. 참채소 씻어 상에도 바로 올려줘요. 이 그릇 저 그릇 꺼내야 했던 김밥 말기도 바트로 끝내고 돈가스 기름 빼기, 고기 재우기. 생선도 바트에 넣고 F에 돌려주고 매번 잘라 넣어야 했던 빈 채소들도 여기에 넣어요. 채소 물기 뺄 필요 없이 그리드 위에 올려주면 끝. 옥수수로는 이렇게 뒀어요. 버리는 공간 없이 직층도 깔끔하니 바트는 이걸로 종결. 뚜껑까지 올 스텐인 바트야 바트는 월요일 로라 돌아오면서 만나요.